เฮาเกิดความสันติภาพ สงบร่มเย็นเป๋นปึกแผ่นแน่นหนา ดังกำว่าโลกร่มเย็น โลกร่มเย็นดับเข็ญด้วยศาสนาดังนี้ จึงมีก๋านประพันธ์เป๋นกำกลอนสอนใจ๋เป๋นสุภาษิตเสมอๆ ว่า ในศีลห้าข้อตี้นึ่งพึงก๋ำหนด ขึ้นต้นบทว่าปาณาห้ามฆ่าเขา ข้อตี้สองอทินนาอย่าถือเอาของตี้เขาบ่ได้หื้อ อย่าใฝ่ปอง ข้อตี้สามกาเมเรสวาทต้องเว้นขาด คู่ครองอย่าเข้าอย่าเกี่ยวข้อง ข้อตี้สี่มุสาอย่าคะนอง กำพูดต้องต๋ามสัตย์อรรถธรรม ข้อตี้ห้าสุราต้านว่าไว้ ห้ามบ่หื้อดื่มเหล้าตึงเจ๊าตึงค่ำ เฮโรอีนฝิ่นยาบ้าพารกรรม ต้านแนะนำหื้องดเพื่อหมดเวร จะฮักษาศีลห้าดังว่านั้น หื้อคงมั่นศักดิ์สิทธิ์สัมฤทธิผล จ๋ำจะต้องมีคุณธรรมประจ๋ำต๋น ต๋ามยุบลโบราณต้านสอนมา ข้อตี้นึ่งพึงระวังยั้งความโกรธ บ่เหี้ยมโหดใฝ่จิตริษยา ฮู้โอบอ้อมอารีมีเมตต๋า กรุณาเป๋นธรรมประจ๋ำใจ๋ สอง เลี้ยงชีพได้โดยสัมมาอาชีวะ ฮู้สละ ฮู้ประหยัดอัชฌาสัย ข้อตี้สาม คู่ครองของใผๆ บ่สนใจ๋ยินดีอยู่แต่คู่ตั๋ว ข้อตี้สี่ มีสัตยะปาก ประหยัดปาก บ่อู้นักกรอกกลับหื้อสับสน ข้อตี้ห้า สติตั้งระวังต๋น อยากก็ทนหักห้ามไปต๋ามใจ๋ ท่านผู้ใดใจ๋บุญไร้ฮู้คุณค่าของศีลห้าเบญจธรรมดั่งกำไข ประพฤติมั่นอยู่เสมอบ่เผลอใจ๋ จ๋ำต้องได้ผลดีมีแก่ต๋น อันนี้คือศีลห้า วิธีฮักษาศีลห้า บัณฑิตชนคนผู้ฮู้ต้านกอนไกเอาไว้ ก็ตั้งใจ๋รังสรรค์เอามาอู้ญาติโยม ได้นำไปเป๋นประทีปธรรมในก๋านดำเนินชีวิตของเฮาแต่ละคนแต่ละท่าน เฮาอยู่ในสังคมนี้ย่อมมีสิ่งตี้สร้างสรรค์พัฒนาหื้อเฮาก้าวไปสู่จุดประสงค์และเป้าหมาย ดังตี้เฮาต้านตังหลายทำ ก็คือว่าทำหื้อมันสม่ำเสมอในก๋านดำเนินชีวิต ในแง่ประโยชน์ของก๋านได้ฟังน้ำฟังธรรม ในแง่ของก๋านฟังเรื่องใหม่ๆ ได้วิจัยเรื่องเก่าบรรเทาข้อสงสัยตี้เฮาได้ทำกั๋นมา อย่างน้อยๆ ก็ถือว่ามีก๋านพัฒนาความคิดของเฮา บางทีก็จดจ่อจดจ้องจริงจังอย่างตั้งใจ๋เนาะ สำคัญก๋านฟังธรรมะ ฟังเรื่องตี้เป๋นประโยชน์ เปิ้นจึงบอกว่า สุสสูตัง ละภะเถ ปัญญัง ก๋านฟังด้วยดีย่อมได้ปัญญา กำว่าฟังด้วยดีคือฟังด้วยสติสัมปชัญญะ ฟังด้วยใจ๋ตี้ใคร่ครวญจดจ่อ จับจ้องและจริงจังตั้งใจ๋โดยมนสิก๋าร ซึ่งตี้โคจรเข้ามาตางหูตางต๋าตางฮูดังตางลิ้น ดีชั่วบ่ได้อยู่ตี้ปัจจัยภายนอก แต่สำคัญอยู่ตี้ปัจจัยภายในคือจิตใจ๋ของเฮานั่นแหละ สติ จิตใจ๋เป๋นเรื่องสำคัญมาก จึงสรุปได้ว่าก๋านฟังน้ำฟังธรรมจะทำหื้อเฮาเป๋นคนกึ๊ดกว้าง กึ๊ดไก๋ กึ๊ดได้ กึ๊ดดี กึ๊ดถูกวิธี กึ๊ดมีระเบียบ กึ๊ดเทียบเหตุเทียบผลนะ กึ๊ดเล้ากุศล กึ๊ดแล้วทำหื้อจิตใจ๋กว้าง ปัญญาไก๋ ทำหื้อเฮาเป๋นคนอยากจะทำ อยากจะหื้อ อยากจะสร้างสรรค์สิ่งดีสิ่งงามหื้อเกิดขึ้น ทั้งต่อตั๋วเก่า สังคม ชุมชน ประเทศชาติ ขยายกว้างไปถึงแม้แต่โลกทั้งโลก นี้เกิดจากก๋านพัฒนาความกึ๊ด เฮาสังเกตว่าคนตี้เปิ้นบ่พัฒนาความกึ๊ด เปิ้นฮ้องว่าคนเฒ่าเก่า เฮาอย่างเก่านั่นน่ะ บ่เหมือนบ้านบ่เหมือนเมือง เปิ้นฮ้องว่าลวกอยู่ตี้เก่า บ่เต้าง่าวเตียวตาง ลวกอยู่คนเดียว บ่เต้าง่าวเป๋นหมู่นะ เปิ้นว่าจาเอี้ย บางทีบางครั้งอยู่กับตี้เก่าฮู้หมด แต่ฮู้บ่แต๊ ถ้าเป๋นหมอก็หมอเถื่อนเนาะ ตี้เฮาเข้าใจ๋กั๋น บางทีผู้นำหมู่บ้านเปิ้นบอกอย่างอั้นอย่างอี้ หมอแพทย์พยาบาลเปิ้นบอกอั้นบอกอี้ อวดฮู้อย่าหันในเฟซ หันในไลน์ แต๊กับบ่แต๊บ่ฮู้ เก็บเอาเรื่องเหนือไปใส่เรื่องใต้นะ เพราะสติ สติมาตุ๊กข์หนี สติมีตุ๊กข์หมด สติลดก็ตุ๊กข์มา ถามว่า เพราะฉะนั้น วิจัยเรื่องเก่าๆ วิจัยเรื่องเก่า กึ๊ดกว้าง กึ๊ดไก๋นะ พัฒนาความกึ๊ดหื้อเฮา ถ้าเฮายึดมั่นถือมั่นในขันธ์ห้า ถ้าเฮายึดต๋อนไหน ยึดเวลาใด ยึดขันธ์ห้าตี้ไหนก็ตุ๊กข์ต๋อนนั้นน่ะ ตุ๊กข์มีเพราะยึด เปิ้นจึงบอกเอาไว้ว่า ตุ๊กข์มีเพราะยึด ตุ๊กข์ยืดเพราะอยาก ตุ๊กข์มากเพราะพลอย ตุ๊กข์น้อยเพราะหยุด ตุ๊กข์หลุดก็เพราะปล่อยนะ ชีวิตของเฮาต้องเผชิญกับความเกิด ความแก่ ความเจ็บ ความต๋าย นั่นก็คือเต๋าหลอม ความเย็นหันในเต๋าหลอมก็คือก๋านปล่อยวาง ต้านพระเดชพระคุณ ต้านเจ้าคุณพระธรรมโกษาจารย์พุทธทาส ต้านกล่าวเอาไว้ว่า ความว่างอันเป๋นผลตี้เกิดจากปัญญา ฮู้เต้าทันความเป๋นจริง จิตแจ่มใสนี่ก็เหมือนกั๋นญาติโยม อานิสงส์ตี้เกิดจากก๋านได้ฟังสิ่งใหม่ๆ ได้ฮ่ำได้เฮียนสิ่งใหม่ๆ เปิ้นจึงบอกว่า หื้อมีคุณธรรม หื้อมีคุณวุฒิ คือมีก๋านศึกษา อ่านตั๋วออก บอกตั๋วยะ บอกตั๋วได้ ใจ๊ตั๋วเป๋น ก็จะทำหื้อเฮาบ่เก้อเขินเข้าในสังคม โอ้ ผ่อย่าตั๋วนั้นเนาะ ลุงตั๋วนั้นเนาะ ปู่ตั๋วนั้นเนาะ ไอ้น้องตั๋วนั้นเนาะ ไอ้น้องคนนี้เนาะ อันนี้มันไปฮ่ำไปเฮียนมา โอ้ สมควรโล มันเฮียนหนังสือมา เนี่ย โอ้ ซุ่มซ่าม งุ่มง่าม งุ่มมางาหลา เปิ้นฮ่ำเปิ้นเฮียน เนี่ย มันบ่เซาะฮ่ำเซาะเฮียน เปิ้นฮ่ำเปิ้นเฮียน บ่ฮ่ำบ่เฮียน เนี่ย มันเป๋นอย่างเงี้ย มันบ่ตัน สุมาเต๊อะ มันบ่ตันผัว มันบ่ตันเมียมันน่ะ มันเป๋นอย่างเงี้ย มันอวดฮู้ อวดฉลาด ฮู้บ่แต๊ เนี่ย เพราะฉะนั้นก๋านพัฒนาความกึ๊ด เมื่อความกึ๊ดพัฒนาจิตใจ๋ก็เล็งหันคุณค่าสิ่งตี้ทำ กำตี้อู้ สูตรตี้กึ๊ด ว่าเป๋นสิ่งตี้ถูกต้องต๋ามธรรมวินัย และผลตี้เกิดขึ้นต๋ามมาก็เป๋นประโยชน์เกื้อกูล ทั้งต่อตั๋วเก่าและส่วนรวม ทั้งต่อเปื้อนมนุษย์และสรรพสัตว์ตี้อยู่ในฐานะเปื้อนร่วมโลก จิตก็จะสะอาดบริสุทธิ์ จิตแจ่มใส ปลอดโปร่งโล่ง ปลอดโปร่งโล่งเบา สภาวะจิตใจ๋แจ่มใส เบิกบาน เป๋นมโนสุจริต เป๋นก๋านส่งผลหื้อตรง หื้อส่งผลโดยตรงออกมาสู่ก๋ายสุจริต เป๋นวจีสุจริต หากจะถามว่าจิตแจ่มใสเกิดจากอะหยัง ทุกคนน่ะ อาจจะตอบได้หลายอย่าง เพราะมาจากหลายสาเหตุ หลายปัจจัย เช่น เกิดจากต๋าดู หูฟัง หูดังดมกลิ่น ลิ้นลิ้มรสเนี่ย ก๋ายกระทบสัมผัส จิตกึ๊ดคำนึงระลึกรู้ ล้วนเป๋นฐานในก๋านพัฒนาจิต พัฒนาปัญญาได้ทั้งนั้น อยู่ตี้ว่าเฮาใจ๊อายตนะเหล่านั้นเป๋นหรือไม่ ถ้าใจ๊เป๋นก็คุณค่าเกิด เช่น ดูเป๋น ฟังเป๋น ใจ๊เป๋น อยู่เป๋น ปรับตั๋วเป๋นน่ะ พระเดชพระคุณต้านเจ้าคุณพระพรหมคุณาภรณ์ ปอ ประยุตโต ต้านกล่าวเอาไว้ว่า กิ๋นอยู่เปื้อ กิ๋นอยู่ดูฟังเป๋นน่ะ กิ๋นอยู่ดูฟังเป๋น แต่ถ้าใจ๊อายตนะบ่จ้าง มันก็ทำหื้อเกิดตุ๊กข์เกิดโต้ษต๋ามตวยมา โดยต้านกล่าวเปรียบเทียบเอาไว้ว่า กิ๋นเป๋นกับกิ๋นเปือง อยู่เป๋นกับอยู่เปือง บริโภคเป๋นกับบริโภคเปือง ใจ๊เป๋นกับใจ๊เปือง ต่างกั๋นอย่างใด ต้านลองไปกึ๊ดดูพ่องก็ได้ เพราะฉะนั้น คนโบราณจึงมักจะเปรียบเทียบกับป้อแม่ปู่ย่าต๋ายายว่า เป๋นเหมือนดั่งร่มโพธิ์ร่มไทร ทำไมไม่เปรียบเทียบกับต้นเงาะต้นทุเรียน หรือต้นบ่าเป้าต้นต๋าล ทั้งนี้เพราะต้านผู้ใหญ่ตังหลาย ต้านเป๋นรัตตัญญูฮู้ราตรีเมิน มีความรู้ประสบก๋ารณ์ตี้มาก มามาก และก็ยาวนาน ชีวิตได้ผ่านร้อนผ่านหนาวมาเป๋นเวลาเมินนานนักแก่ ก็ทำหื้อวิกฤตก๋ารณ์เหล่าเนี้ยผ่านไปเป๋นช่วงเป๋นช่วง ก็จะทำหื้อเฮาต้านตังหลายฮู้ในเจตนาตังหลายตังมวลตังปวงเหล่าเนี้ย เป๋นเจตนาตี้ดีในก๋านดำเนินชีวิต ฮ่มโพธิ์ฮ่มไทรก็เปรียบเสมือนผู้ใหญ่ตี้นอนคว่ำ ผู้น้อยตี้นอนหงาย เพราะฉะนั้นสิ่งต่างๆ เหล่านี้เป๋นสัจธรรมตี้บัณฑิตชนคนผู้ฮู้ ต้านก้อนไก๊เอามาเป๋นตั๋วอย่าง ในก๋านตี้จะทำหื้อเฮาต้านตังหลาย ประสบสิ่งตี้ดี โดยเฉพาะอยู่ในสังคม ต้องนึกเถิงว่าธรรมชาติ ในขณะตี้ธรรมชาติก็คือ ธรรมชาติยุติธรรมตี้สุดก็คือโลก โลกธรรมนั้นเป๋นกฎธรรมชาติอย่างนึ่ง ตี้อยู่กู้กับโลกตี้เฮาหัน เฮาฮู้ เฮาสัมผัส ดวงอาทิตย์กู้กับก๋างวัน ดวงจันทร์กู้กับก๋างคืน เฮาจะหลับหรือตื่นก๋างวันก๋างคืนก็ยังคงมีอยู่ โลกธรรมเฮาจะอยู่หรือบ่ จะฮู้หรือบ่ฮู้มันก็ยังมีอยู่ อย่างตี้พระพุทธเจ้าตรัสไว้ว่าตถาคตเกิดหรือบ่เกิด ธรรมชาติก็มีอยู่แล้ว เฮาห้ามธรรมชาติบ่ได้ เฮาห้ามธรรมชาติบ่ได้ เฮาห้ามไฟบ่หื้อมีควัน ห้ามฝนบ่หื้อตก ห้ามแดดบ่หื้อส่องแสงได้เมื่อใดแล้วค่อยห้ามก๋านนินทา แต่เมื่อมันเกิดขึ้นมาแล้ว เฮาทำใจ๋เฮาบ่หื้อเป๋นตุ๊กข์ เมื่อโดนแดดโดนฝน โดนแดดลม โดนฝน ได้แต่ด้วยก๋านทำใจ๋ยอมรับความจริง พิจารณาว่าธรรมชาติเหล่านั้นมันก็บ่ได้ เลือกตี้จะเกิดเฉพาะกับคนเฮาคนอย่างเดียว เฮากึ๊ดได้อย่างนี้จิตใจ๋ก็สงบ ก๋ายก็สงัด ปัญญาก็สว่าง สุขตุ๊กข์นั้นอยู่ตี้ใจ๋ ถ้าใจ๋ถือก็เป๋นตุ๊กข์ ถ้าบ่ถือก็บ่เป๋นตุ๊กข์ เหมือนครั้งท่านผู้รู้กล่าวเอาไว้ว่า บางอย่างถ้าเฮาถือไว้ก็หนักนะ ปล่อยไว้ก็เบา ปล่อยไว้ก็วาง ปล่อยไว้ก็เบา ถือไว้ก็หนัก เนี่ยเป๋นสุขเป๋นตุ๊กข์ เพราะฉะนั้นถือว่าทุกคนทุกท่านมีความเข้าใจ๋ในเรื่องต่างๆ เหล่านี้ เรื่องลาภเรื่องยศ อาจมีไว้เพื่อรับใช้ธรรม ศรัทธาประชาชนตังหลายมีความเคารพศรัทธา เกรงกลัวต่อยศและอำนาจของพระมหากษัตริย์ เพราะปากั๋นตั้งใจ๋ศึกษาปฏิบัติธรรมต๋ามข้อแนะนำของพระเจ้าอยู่หัวเนาะ ซึ่งมีผลทำหื้อสังคมอยู่เย็นเป๋นสุข บ่อยู่ร้อนนอนตุ๊กข์ ดังนั้นเรื่องลาภเรื่องยศเรื่องต๋ำแหน่งอำนาจจะต้องมีไว้เพื่อรับใช้ธรรม เพื่อรักษาธรรมะ และใจ๊เป๋นสื่อในก๋านทำหื้อคนเข้าเถิงธรรมะ บ่ใจ้มีไว้เพื่อแสวงหาประโยชน์มาใส่ตั๋ว เพื่อกอบโกยโก๋งกิ๋นเบียดเบียนชีวิตของคนอื่น และสัตว์อื่น เพราะคนตี้มีลาภมียศมีอำนาจ ถ้าบ่มีธรรมคอยกำกับสนับสนุนแถมจั๊นนึ่ง ก็มีโอกาสตี้จะนำยศนำลาภเหล่านั้นน่ะ อำนาจเหล่านั้นน่ะ ไปทำความชั่วได้เยอะแยะมากมายกว่าคนธรรมดา ในทางตรงกันข้าม ถ้าผู้ตี้มีลาภมียศมีอำนาจอยู่ในมือ และมีศีลธรรมอยู่ในใจ๋ ลาภยศและอำนาจนั้นก็มีไว้เพื่อรับใช้ธรรม และเขาก็จะมีโอกาสทำความดีได้เยอะแยะมากมายเช่นเดียวกั๋น ในหลวงรัชกาลตี้ 5 สมเด็จพระปิยมหาราชเจ้า พระองค์ทรงเกยตรัสเอาไว้ว่า คนเฮาถ้าเป๋นคนมีความรู้ มีปัญญา มีความฉลาดมาก แต่ขาดศีลธรรมประจ๋ำใจ๋แล้ว เขาย่อมสามารถตี้จะสร้างความเสื่อมเสียหาย เกิดขึ้นกับสังคมได้ลึกซึ้งและยิ่งใหญ่กว่า คนตี้บ่มีความฮู้ บ่มีปัญญา อันนี้ก็ถือว่าต้องจ๋ำเป๋นต้องทำความเข้าใจ๋ เฮาสังเกตว่า สมัยตี้เจ้าชายสิทธัตถะก่อนจะออกบวช ถ้าพระองค์ได้ตรัสเถิงเทวทูตตังห้า เพื่อใจ๊เป๋นสัญลักษณ์เตือนจิตสะกิดใจ๋เฮาว่า เมื่อเฮาใจ๊ชีวิตเป๋นอยู่ด้วยความประมาทมัวเมาในวัย เมาในความเป๋นหนุ่มเป๋นสาว เมาในความบ่มีโรคภัยไข้เจ็บ มัวเมาประมาทในกรรมชั่ว เทวทูตห้านี่ก็ได้แก่ละอ่อน คนแก่ คนเจ็บ คนต้องโต้ษ และคนต๋าย หันแล้วเฮาจะได้อะหยัง เมื่อเฮาหันละอ่อนก็พิจารณาว่า โอ้ เฮาเองก็มีความเป๋นเช่นนั้นมาก่อน อย่าไปรังเกียจ อย่าไปรำคาญ อย่าไปดูหมิ่น เหยียดหยามในธรรมชาติของละอ่อน เพราะ ราะเฮาเองก็เกยเป๋นละอ่อนเด็กน้อยมาเหมือนกั๋น เป๋นทารกมาแล้วเช่นเดียวกั๋น นี้เปิ้นฮ้องว่าผ่อแล้วได้ความฮู้ ได้สติ ได้ปั๋ญญา เมื่อหันคนแก่ก็เปื้อหื้อเฮาเข้าใจ๋ระลึกอยู่เสมอๆ ว่าเฮาหนีแก่ เฮาหนีแก่บ่ได้ และนึกอยู่เสมอๆ ว่าวันนึ่งเฮาก็เป๋นเช่นนั้น อันเป๋นสภาวะตี้เฮาบ่สามารถจะหลบหลีกหนีไปไหนมาไหนได้ เฮาจึงควรพิจารณาเนืองๆ ว่าเฮามีความแก่เป๋นธรรมดา ล่วงป๊นความแก่ไปบ่ได้ เมื่อเฮาหันคนเจ็บ ก็หื้อพิจารณาว่าเป๋นเรื่องธรรมดาของชีวิต ทุกชีวิตทั้งอดีตทั้งปัจจุบันและอนาคต เฮาบ่เจ็บบ่ป่วยวันนี้ก็จะต้องเจอในวันตังหน้า วันนี้ก็วันพูก วันพูกก็วันฮือนะ ในวันหน้าก็วันต่อไป เนี่ยคือความเจ็บป่วย เป๋นเรื่องธรรมดาของสังขาร เฮาจึงควรพิจารณาเสมอๆ หรือเป๋นระยะๆ ว่า เราหนีไข้ไม่พ้น เราทั้งหลายมีความเจ็บไข้เป๋นธรรมดา ล่วงป๊นความเจ็บไข้บ่ได้ เมื่อเฮาหันคนต้องโต้ษ ก็หื้อน้อมระลึกนึกเถิงกฎแห่งกรรมว่า สัตว์โลกย่อมเป๋นไปต๋ามกรรม บางครั้งตี้เฮาปะคนตี้กระทำความชั่วไว้แล้วถูกจับไปลงโต้ษ ถูกจองจ๋ำ หื้อเฮาระลึกอยู่เสมอว่า อันนั้นน่ะเป๋นเพราะผลของกรรมบ่ดี ตี้เขากระทำเอาไว้ แม้เฮาจะหนีขึ้นไปอยู่บนอากาศ บนก้อนเมฆ ดำดิ่งลงไปในน้ำ หรือขุดดินอยู่ในโลกนี้ บ่มีตี้ใดเลยตี้เฮาจะซ่อนก๋ายหื้อรอดป๊นจากกฎธรรมชาติตี้เฮากระทำเอาไว้แล้ว เฮาก็ควรพิจารณาอยู่เสมอๆ ว่า เฮาทำกรรมอันใดไว้ จักเป๋นกรรมงามตี้เป๋นกุศล หรือจะเป๋นกรรมชั่ว กรรมลามกตี้เป๋นบาป เฮาจะต้องเป๋นทายาท หรือเป๋นผู้ฮับผลของกรรมนั้นๆ สืบไป เมื่อเฮาหันคนต๋าย ก็พิจารณาเสมอๆ ว่า เฮาเองก็มีความต๋ายเป๋นธรรมดา สักวันนึ่งเฮาก็จะต้องต๋ายเหมือนคนนั้นคนนี้ ล่วงป๊นความต๋ายไปบ่ได้ ว่าจะรวยล้นฟ้า จ๋นจ๋มดิน มีลาภมียศ มีต๋ำแหน่ง อัครมหาศาลอย่างใดอย่างนึ่ง สุดยอดเลิศเลอเลิศลอยเนาะ สุดท้ายก็หนีต๋ายบ่ป๊น หื้อเข้าใจ๋ว่าโลกนี้คือโรงละคร มนุษย์นิกรทุกชาติทุกภาษา ต่างร่ายต่างรำต่างทำทีท่า หรือทำท่าทำที ทำทีทำท่า แสดงลีลาต๋ามบทละคร บางเตื้อก็เศร้า บางคราวก็สุข บางครั้งก็ตุ๊กข์หัวอกสะท้อน มีฮัก มีร้าง มีจาก มีจร พอจบบทละครชีวิตก็ล่ำลา พอจบละครชีวิตก็ลา มีใผตี้เป๋นอะหยังอย่างอมตะ บ่เปลี่ยนแปลง และบ่มีทรัพย์สินใดเป๋นของใผทั้งนั้น แต่สิ่งตี้จะเป๋นสมบัติของเฮาอย่างแท้จริง สิ่งนั้นก็คือ บุญและบาป ความแก่ ความเจ็บ ความต๋าย บ่ว่าเฮาจะชอบหรือบ่ชอบก็ต๋ามแต่ จะฮู้หรือบ่ฮู้ก็ต๋าม สรรพสิ่งย่อมเป๋นไปต๋ามเหตุต๋ามปัจจัย คือเฮาหนีแก่บ่ได้ หนีไข้บ่ป๊น ทุกคนต้องต๋าย เฮาต้องไก๋จากของฮัก ทุกคนต้องยึดหลักธรรมเอาไว้ คำนึงเถิงสูตรของชีวิตเสมอๆ ว่า อภิณหปัจจเวกขณะตี้ทั้งบรรพชิต นักบวชและคฤหัสถ์จาวบ้าน ควรพิจารณาเนืองๆ เสมอๆ สะดุ้งตื่นมืนต๋าเมื่อค่ำยามคืน หรือจะเข้าสู่นิทรา เฮาก็นึกเสมอว่า เฮาหนีแก่บ่ได้ เฮาหนีไข้บ่ป๊น เฮาทุกคนต้องต๋าย เฮาต้องไก๋จากของฮัก เฮาทุกคนต้องยึดหลักธรรม บางคนกึ๊ดว่า โอ้ พิจารณาหันความเกิด ความแก่ ความเจ็บ ความต๋าย ทำหื้อจิตใจ๋ของเฮาบูดเน่าเศร้าหมอง บ่ผ่องใส ตี้จริงแล้วบ่ใจ้ ญาติโยม ถ้าพิจารณาด้วยสติและปัญญา มันก็จะเกิดความฮู้สึก แช่มชื่นเบิกบานกระวีกระวาด ขวนขวายเพื่อก๋านแสวง ขวนขวายเพื่อก๋านสร้างคุณงามความดี เมื่อพิจารณาแล้วว่าเฮาจะต้องเจอสภาพอาก๋านอย่างนี้ สติปัญญาจะเกิดใคร่ครวญว่าอะหยังควรก่อน ควรทำก่อน ควรทำทีหลัง และมีก๋านวางแผนชีวิต บ่หลงอดีต บ่ติดอนาคต ก๋ำหนดปัจจุบัน ฮู้เท่าทันกฎธรรมดา ตี้ฮ้องกั๋นว่า เข้าใจ๋สูตรของชีวิต บางคนได้อู้เสมอว่า เช่นเดียวกั๋นว่า เออ ถ้าเฮาอู้เถิงความแก่ ความเจ็บ ความต๋าย เจื้อว่าเป๋นสิ่งบ่ดี เป๋นอัปมงคลน่ะ ตี้จริงบ่ใจ้ เพราะพระพุทธเจ้าตรัสสอนหื้อเฮาพิจารณาเสมอๆ ถ้ามันบ่ดีแล้วต้านจะแนะนำทำไม หรือในหลักก๋านเจริญพระกรรมฐาน มีอยู่ในหมวดกายานุปัสสนาสติปัฏฐาน พูดด้วยเถิงก๋านพิจารณาเห็นกายในกาย ทั้งภายในและภายนอก เพื่อทำหื้อจิตใจ๋สงบเป๋นสมาธิ และเกิดปัญญา คืออนุสติ 10 แปลว่าสิ่งตี้ควรระลึกเถิงอยู่เนืองๆ และในจ๋ำนวนอนุสติ 10 ข้อ มีอยู่ข้อนึ่ง มีอยู่ตี้ต้านสอนหื้อเฮาระลึกเถิงความต๋าย ตี้จะมีแก่ต๋น นั่นก็คือมรณสติ ดังนั้นก๋านอู้เถิงระลึกเถิงซึ่งความแก่ ความเจ็บ และความต๋ายเป๋นระยะระยะ ก่อนนอนทุกวันทุกคืนนะญาติโยม ด้วยความมีสติ โดยเฉพาะคนตี้ 50 ปี๋ไปแล้วเนาะ ก็เริ่ม เปิ้นฮ้องว่านับถอยแล้วนะ ต่ำกว่า 50 นี่ก็ถือว่านับขึ้นอยู่ กลับก๋ายเป๋นมงคลแก่ชีวิตเสียด้วยซ้ำไป ทุกคนผ่านวัยมาเหมือนกั๋นหมด ต๋อนอายุหนุ่มก๋ำน้ำก้อมนี่ก็บ่อยากจะได้ยินนะกำเหล่าเนี้ย แต่ทั้งนี้ทั้งนั้นเฮาอายุเต้าใดแบ่งแยกกั๋นไป ฮู้เต้าเอาไว้กั๋นลอ ฮู้ตันเอาไว้แก้ จะทำหื้อเฮาอยู่ด้วยความบ่ประมาท บ่มัวเมาในลาภ มัวเมาในยศ บ่มัวเมาในวัย มัวเมาในความหนุ่มสาว มัวเมาในความบ่มีโรค เพราะลาภยศหนุ่มสาว ความมีโรคเป๋นลาภอันประเสริฐเนี่ย มันจีรังยั่งยืนน่ะ มีโอกาสตี้จะเกิดกับเฮาได้ตลอดเวลา จึงบ่มีตี้ใดในโลกตี้จะหลบหลีก และหนีจากความเจ็บไข้ได้ป่วยได้เลย บ่ได้สักตี้ ญาติโยมเอ๋ย เพราะฉะนั้นสิ่งต่างๆ เหล่านี้จ๋ำเป๋นจะต้องใส่ใจ๋สนใจ๋ เพราะฉะนั้น เฮาต้านตังหลายในฐานะตี้เป๋นพุทธศาสนิกชนเนาะ พุทธศาสนิกชนว่า นึกเสมอๆ ว่า วันคืนล่วงไปล่วงไป บัดนี้ก๋านเป๋นอยู่เฮาเป๋นจาใด ตึงจายตึงญิงว่า นึกเสมอๆ ว่า บ้านหลังใหญ่หลังงามใหญ่โตระโหฐาน มีสะปะอย่างหลายล้าน 3 ล้าน 5 ล้าน 300,000 500,000 หรือ 30,000 40,000 แล้วแต่ บ้านเมื่อต๋ายไปแล้วมันก็ก๋ายเป๋นของคนอื่น ก็เดี๋ยวคนอื่นก็มานอนแตนมาอยู่แตน รถลายานพาหนะ โตโย อีซูซุ มาสด้า ซีวิค ตลอดจ๋นแลนด์ รถแลนด์กำหยังกาตี้เปิ้นขายกั๋นนะ เบนซ์กาตี้เปิ้นขายกั๋นจ๋ำนวนนัก ต๋ายไปแล้วคนอื่นก็เอาไปใจ๊แตนเหีย บางเตื้อก็ลูกหลานขายไปเหีย ซื้อใหม่เหียก็มี เงินจะมีกี่สิบล้าน 5 ล้าน 10 ล้าน 10 ล้าน 20 ล้าน มีอยู่ในบัญชี ถ้าเป๋นป้อจายต๋ายก่อนแม่ญิงก็บ่แน่ แม่ญิงต๋ายก่อนป้อจายก็บ่แน่ เพราะฉะนั้นบางเตื้อก็ลูกเต้าเหล่าหลานซนวุ่นวายนะ ก็มีปัญญาไปถอน ก็เดี๋ยวครอบครัว ลูกเต้าเหล่าหลาน โอ้ย แย่งกั๋นแหละ ลู่กั๋นคนนั้นคนนี้ แต่บางทีถ้าเอาไปต่อดอกต่อผล ต่อดอกต่อยอดก็ยังแควนน้อย สืบเนื่องเฟื่องฝ่าย แล้วบ่ต้องไปหวังเขาจะตานหาเฮานะ จะทำบุญหาเฮานะ ยากนะ กองทุนมูลนิธิ เฮาทำได้ก็ทำ นิธินี่มันตั้งอยู่เมิน เขาก็จะทำบุญหาเฮาเป๋นระยะระยะ อย่างมูลนิธิวัดปากน้ำภาษีเจริญเนี่ย เปิ้นมีมูลนิธิวัดพระธรรมกายเนาะ มูลนิธิอื่นๆ ตี้เปิ้นเพื่อสรรสร้างจรรโลงกิจก๋านงานนั้นหื้อได้ อย่างวัดปากน้ำนี่เปิ้นก็มีตอดกฐินเป๋น200 กว่าปี๋ และกับหลายๆ วัดตี้ก่ำลังคืบคลานมาเนาะ ก็เป๋นสิ่งตี้น่าอนุโมทนา สำหรับต้นคิดต้นแบบตี้ก๋านสร้างสรรค์พัฒนาพระพุทธศาสนา เงินมีเต้าใดก็ทำเรื่องเบิกมาหมด ถ้าเฮาต๋าย ภรรยาก็ดี สามีก็ดี ตี้เกยบอกฮักกั๋น ฮักกั๋นนักกั๋นหนา วันนึ่งจีวิตคนใดคนนึ่งต้องเดินต่อไป กะเดี๋ยวเขาก็ไปมีผัวใหม่ ไปมีเมียใหม่ เท็จจริงแค่ไหนก็ฮู้อยู่ เตื้อบางทีบางครั้งอยู่ยังเป๋นคนดิบคนยังบ่ต๋ายเตื้อ ปอมีละ มีหั้นมีนี่กะล็อกก๊อกแก๊ก บางเตื้อบ่มีก็ คนบ้านเข้าใจ๋ว่ามี บางทีแม่บ้านเข้าใจ๋ว่ามี บางทีบางครั้งก็เลย มีหื้อมันฮู้มันหันไปเหียเลยก็มีเยอะแยะ อันเนี้ยเปิ้นฮ้องว่าสังคมโลกแตก ปัญหาโลกแตกไว้เด้อเนาะ ชีวิตก็เต้านั้น เกิดขึ้นตั้งอยู่ดับไป อนิจจัง ทุกขัง อนัตตา อย่ายึดมั่นถือมั่น อันนี้ก็ของกู อันนั้นก็ของกู อันนี้ต๋ำแหน่งกูนัก อันนี้ต๋ำแหน่งกูนักเลย เกลียดแค่ไหนก็รักแค่นั้น เดี๋ยวก็ต้องแยกย้ายกั๋นไป พอที อันนี้อิจฉาริษยา คนอื่นคนนั้นคนนี้ได้ดีกว่า ได้ดีกว่า ติฉินนินทาแก่งแย่ง พอดี พอมีพอใจ๊ ทำหน้าตี้ของตั๋วเองก็พอ อย่ายุ่งกับจีวิตคนอื่นหื้อมาก ดูตั๋วเองหื้อดีเต้านั้นก็พอ บ่มีอะหยังตี้จะติดต๋ามหลามตั๋วเฮาไปสักอย่าง เมื่อเถิงเวลานั้นจึง จงมีสติและปัญญา คอยพินิจพิจารณาเสมอๆ เปิ้นบอกว่า ไอ้โน่นก็อยากมี ไอ้นี่ก็อยากได้ แต่วันสุดท้ายเอาอะไรไปไม่ได้เลย นอกจากบุญและบาปหาไปด้วยเนาะ สี่ นะ เปิ้นฮ้องว่า สี่คนหาม สามคนแห่ คนนึ่งนั่งแคร่ สองคนปาไป สี่คนหามก็ดินน้ำลมไฟเนาะ สามคนแห่ก็โลภโกรธหลงเนาะ คนนึ่งนั่งแคร่ก็จิตใจ๋ สองคนปาไปก็บาปบุญคุณโต้ษ เนี่ยเป๋นวลีกำกล่าว หลายร้อยหลายพันปี๋มา เฮาก็ได้ยินแบบนี้ ได้ยินแล้วเป๋นจาใดก็ถือว่าเข้าใจ๋ในอรรถในธรรมสิ่งต่างๆ เหล่านี้ ในฐานะตี้เฮาเป๋นจาวพุทธ นึกเสมอ พิจารณาเสมอๆ จะทำหื้อก๋านดำเนินชีวิตของเฮาเป๋นไปด้วยความดี บ่เก้อเขิน ทุกวันทุกเวลา อาตมาภาพก็พยายามค้นไก๊เอาอรรถสาระ สิ่งละอันพันละน้อยอันจะเป๋นประโยชน์ เป๋นมงคลกับตั๋วกับต๋นแต่ละคืนแต่ละวัน ในฐานะตี้เฮาเป๋นจาวพุทธเนาะ มีพระพุทธเจ้าเป๋นผู้นำ มีพระสัทธรรมเป๋นแผนตี้ มีพระอริยสงฆ์เป๋นผู้ชี้ ตั๋วเฮาคือแหล่งแห่งก๋านทำดีและก็ทำชั่ว ดีชั่วอยู่ตี้ตั๋วเฮาทำ สูงต่ำอยู่ตี้เฮาทำตั๋ว ทำตั๋วหื้อดี ก็เป๋นมังคละกับตั๋วกับต๋น มีอะหยังไปมีคุณมีก้า เต้าแก้วตังสาม เปิ้นบอกว่า ยอหัตถา ไหว้สากราบน้อม มือต่างดอกซ้อม ธูปไต้เตียนสี องค์พุทธเลิศล้า โลกี๋ จอมมุนี โคดมผ่านเผ้า มีปัญญาญาณดวงบานบ่เศร้า อาจจักบรรเทาโศกตุ๊กข์ ฝูงหมู่มลทินเหมือนดินฝุ่นมุก บ่ติดแปดป้อในองค์ กรุณานั้นแผ่ไปพับโขง เหมือนฝนหยาดลงมนุษย์ล่มล้า หื้อโลกสงสารสุขบานทั่วหน้า ด้วยองค์พุทธาหน่อไท้ จัก ไหว้พระธรรมกำสอนมีไว้ หื้อโลกลุ่มใต้ดับเย็น ศีลธรรมเลิศล้น ทุกคนดับเข็ญ หมดเสี้ยงกรรมเวร เส้นตางบาปเศร้า ฝูงบาปกรรมเอาธรรมพระเจ้า เหมือนดั่งเป๋นคงคาแม่น้ำ ชำระขัดสีบ่มีหม่นซ้ำ ผุดผ่องเสี้ยงอินทรีย์ ธรรมะพระพุทธพิสุทธิ์ใสสี ฝูงหมอกราคีบ่มีแปดได้ ด้วยเตจะศีลธรรม นำสุขส่งหื้อ เปรียบเหมือนดวงไฟใหญ่แต๊ ขอนบพระสงฆ์องค์ผจญแป๊ กิเลสหม่นเศร้าราคี สำรวมก๋ายะ มโนวจี มีอินทรีย์สงบเกลี้ยง เรียบเกลี้ยง ก๋ายวาจ๋าหมดใสสว่างเสี้ยง ใจ๋บ่เอนเอียงชั่วร้าย เป๋นนาบุญอุดหนุนเขตค้าย ฝูงชนกราบไหว้วันตา จื้อว่าสังฆชินบุตตา สืบศาสนาโคดมพระเจ้า เผยแผ่กำสอนบวรเก๊าเหง้า หื้อฝูงชุมชน หื้อฝูงชุมเฮาพร่ำฮู้ แก้วสามดวงบานองคารกลิ่นคู่ หากมีอยู่ห้องแดนใด งามยิ่งกว่าเพชร สว่างเม็ดสีใส เขาเจียระไนในจุมพูโลกหล้า ทับทิมค้อแดงสีแสงเปล่งกล้า แก้วประภากล้านัก แก้วมหานิลคนยินชอบฮัก วิทูรน้ำผึ้งเหลืองดี มรกตนั้นพรรณะเขียวสี หมอกมุงเมืองมีเป๋นตี้อวดอ้าง ฝูงรัตนังยังฮู้แตกบ้าง แหงแตกในลั่นจัด เอาติดตั๋วก๋ายยังหายพรากพลัด บ่เหมือนแก้วสามองค์ คือพระพุทธ พระธรรม พระสงฆ์ แม้นเข้าป่าดงลงเหว หลืบขั้นขึ้นภูผา ผ่าลัดเมฆดั้น บ่มีวันพรากย้าย แก้วสามประก๋านดับมารชั่วร้าย หื้อหายจากห้องอินทรีย์ แก้วโลกมนุษย์ผุดผ่องใสสี ขันกันดับจีวี ไปตวยบ่ได้ แก้วสามดวงบานติดต๋ามอยู่ใก้ เป๋นหนตางไปจั๊นฟ้า อัศยานเปรียบบานดั่งม้า กันดกะตั๋วกล้าซานไว เป๋นดังดาบติ๊บสิ้นฤทธิ์ ฤทธิ์แรงเหลือใจ๋ สะหลีกั๋นใจ๋ ปราบภัยผ่องแผ้ว เหมือนดังนาวาสะเปาเล่มแก้ว ข้ามฝั่งสากรบ่จ๊า เหมือนดังโสปาเกินคำก๋ายฟ้า ป๊นจากโลกหล้าเมืองคน อันแก้วมนุษย์โลกหล้าสกล มันบ่อดทน จั้งแหงแตกบ้าง หื้อกึ๊ดในใจ๋อันใดถูกล่าง อย่าสวะตุมวางขว้างไว้ หมั่นได้เซาะหา บุปผาดอกไม้ ธูปหอมใต้เตียนดี นบกราบน้อม ค้อมเกล้าเกสี อภิวันตี สามดวงแก้วเจ้า จักเป๋นบุญอุดหนุนเติมเข้า หื้อฝูงจาวเฮาสุขล้น อาจจักนำไปหื้อได้ล่วงป๊น ในโขงเขตห้องอบาย อ่านค่าวบรรยายสามดวงแก้วเจ้า เต้านี้สุดาฟังก่อนแลนายเหย ญาติโยมสาธุชนได้ยินได้ฟัง น้ำธรรมกำสอนจากรายการเสียงธรรมก่อนหลับต๋า มาเถิงช่วงตี้จะได้ประชาสัมพันธ์ข่าวสารงานบุญเนาะ โดยว่าวัดจ๊างก๊ำเจิญร่วมทำบุญเป๋นเจ้าภาพยาพาราเซตามอล เพื่อจะได้เอาไปมอบหื้อปี้น้องชาวบ้านบิพอ ตำอำเภออมก๋อย จังหวัดเจียงใหม่ ในวันตี้ 17 ก็จะได้ส่งมอบถวายแก่ท่านอาจ๋ารย์ ท่านอาจ๋ารย์อมร ชินวโร วัดห้วยเกียง ตำบลหนองหาน อำเภอสันทราย ต้องก๋านยาจ๋ำนวน 200 กระปุก ซึ่งอาตมาภาพก็ประชาสัมพันธ์มาเป๋นเวลาร่วม 2 สัปดาห์ 3 สัปดาห์เนาะ ก็มีญาติโยมร่วมทำบุญกั๋นมา คนละเล็กคนละน้อย บ่าเดี่ยวนี้ก็เหลือแถมประมาณบ่เต้าใด ก็จะทำหื้อท่านตังหลายได้นำไปเป๋นข้อ นำไปร่วมกิ๋นร่วมตานโดยกั๋น เต้าตี้เฮาจะทำกั๋นได้เนาะ กระปุกนึ่งก็ 50 บาท กระปุกนึ่งก็มี 100 เม็ดเนาะ มี 100 เม็ดก็สามารถร่วมทำบุญกั๋นได้ ตางเบอร์โทรศัพท์ 061 547 6539 061 547 6539 เถิงวันตี้ 17 นะ ส่วนหลัวพระเจ้านี่ก็สามารถร่วมทำบุญกั๋นได้เนาะ ดุลละ 29 บาท ก็ร่วมกั๋นไปร่วมกั๋นมา กิจก๋านอันใดตี้จะทำก็คือร่วมกั๋นได้ และวันตี้ 17 ก็จะได้มีโอกาสไปเจริญพุทธมนต์ สวดมนต์ตั๋น ตี้วัดปางเฟือง อำเภอเจียงดาวเนาะ ซึ่งก็ประสานงานโดยป้อหนานเจ็ดสี จะได้ไปเป๋นสงฆ์พิธี ได้ไปจ๋ำวัดนั้นนึ่งคืนเนาะ 6 โมงเมื่อแลง 6 โมงเกิ่งเมื่อแลง สวดมนต์ตั๋น ถัดจากหั้นมาก็ตี 4 ก็เบิกเนตร ถัดหั้นมาก็ 9 โมง 39 ก็สวดเจริญพุทธมนต์สืบโหราชะต๋า เป๋นพระพุทธรูป อบรมสมโภชพระพุทธรูป คุณโยมนากาแฟก็ฮับยาสองกระปุกเนาะ 100 บาท อนุโมทนาเนาะ นากาแฟ ท่านใดจะฮับก็น้อมเอิ้นเจริญพรเนาะ 100 บาท กระปุกละ 50 บาทเนาะ ตานยา อาตมาภาพก็ทำทุกปี๋อะ ไปตานเตียนตานหยัง ปี๋นี้จะไปตาน ปี๋ 65 นี่จะไปตานเตียนอำเภอวังเหนือ อำเภอแจ้ห่ม และอำเภอเมืองปานเนาะ ก็คงจะไปเริ่มตี้แจ้ห่ม ไปเริ่มตี้วังเหนือ จากวังเหนือก็จะไปอันตี้อำเภอแจ้ห่ม แล้วก็จะไปเมืองปาน เจริญพรแม่บัวคำ ว่าจะใด เดี๋ยวจะบอกหื้อเขาเนาะ เดี๋ยวจะบอกหื้อเขาเนาะ เจ้า เจ้า แม่บัวคำ ชัยวงศ์ ปุ้น บ้านศรีปทุม บ้านโฮ่ง ตะกี้เปิ้นฟังคลื่น 91 ดีนาวเรดิโอ ลูกหลานบ่ได้อยู่ตวยเนาะ ก็เลยใค่ทำบุญยา ยา 100 ก็สองกระปุก หลัว 100 เนาะ มันมีใผไปเอาก็ ช่วงนี้ก็แถวนั้นก็ยังว่านั่นเนาะ มันมีใผไปเอาก็จ๋ำเป๋นจะต้องอันนั้นหน่อย ทำใจ๋หน่อย อาจจะสำรองไปก่อน แล้วก็ไปเก็บเอาทีหลังเนาะ วันตี้ 17 เนี่ย อาตมาภาพก็จะเอาไปถวายเปิ้น ลวดดิ่งขึ้นไปเจียงดาวปู้นเนาะ ช่วงเจ๊าตี 4 ก็จะดิ่งดังไฟหิ่งหลัวพระเจ้าอยู่ตี้หน้าวิหารหน้าวัดนี่นะ ซึ่งตะวาก็เดินทางขึ้นไปอำเภอแม่วางตี้ท่านอาจารย์ทรงวุฒิได้หลัวมาร่วม 200 เนาะ ร่วม 200 200 ป๋าย ดุนประมาณวา 2 เมตร เอามามันยาว เอามายาวแต๊ก็บ่ได้เอามา 2 ศอกนะ หนึ่งดุน ต่อ 2 ศอกต่อ 1 ดุนก็ดุนละ 29 บาท ญาติโยมก็ร่วมทำบุญได้ ปี้น้องตี้ฟังคลื่น 104 อยู่ ก็โทรศัพท์ทักทายกั๋นเข้ามาได้เนาะ 0615476539 บ่ได้เปิดสาย แต่ก่อนนี่บ่ได้เปิดสาย ก็มีแต่คนลู่มา ลู่โทรกั๋นเข้ามา บัดนี้เปิดสายหื้อญาติโยมโทรกั๋นเข้ามาเนาะ ช่วงแลงนี่ก็ 6 โมงเถิง 7 โมง พัก 5 นาทีก็ 7 โมงเถิง 8 โมงต่อเนาะ อันนี้ก็มาเถิงเสียเวลาเถิง 8 นาทีเนาะ อยู่จุดไหนโมงใดโทรกั๋นเข้ามา ปี้น้องดอยสะเก็ด ปี้น้องแม่ริม ปี้น้องหางดงเนาะ เปิ้งคืน ฟังคลื่น 104 ดอยสะเก็ด สันทราย แม่ออน โทรศัพท์ทักทายกั๋นเข้ามาเนาะ ปี้น้องบ้านล้องเนาะ ดอยสะเก็ด บ่ได้ทักทายกั๋นเมินเนาะ แม่จันจอมใจ วันนั้นเปิ้นก็ฮอม 500 ปากั๋นตี้วัดฝายหินเนาะ ซึ่งแต่ละคนแต่ละท่านก็ฟัง บางท่านก็เยียะก๋านไปตวย ทำกิจก๋านตรงนั้นตรงนี้ไปตวย ปี้น้องตางบ่อสร้างเนาะ บ่อสร้างก็ร่วมทำบุญกั๋นมาหลายอย่าง ซึ่งแต่ละคนแต่ละท่านนี่ก็เป๋นกัลยาณมิตร ฟังรายก๋านกั๋นมาเป๋นประจ๋ำ อันนี้ก็ขออนุโมทนาในบุญในกุศล วันนั้นก็โยมแม่จ๋ำเรียง ยวงขาว ก็ร่วมทำบุญหลายอย่าง กระดิ่งพ่องอะหยังพ่อง เจริญปอนแม่สังวาลย์ ขอกราบไหว้สาเจ้า เป๋นก๋ำลังใจ๋หื้อนะเจ้า สังวาลย์ตังใดก็นี่ สันปูเลยนะ สะเก็ด อ๋อ สันปูเลยเนาะ ชัดเจนเนาะ เจ้า ชัดเจนดี ฟังเถิง 96 เถิง 104 เนาะ เจ้า โทรไปก็คือหาแต้มติดแต่จับอัน 96 อะนะ โอ้ ทอดสดๆ แต่เจ๊านี่นะ เจ้า เดี๋ยวนี้เก๊าลานกั๋นนะ หลวงเปิ้นออกอยู่ ออกอยู่แล้วเจ้า เดี๋ยวนี้ก่ำลังไถ่ก่ำลังออก อ๋อ เจ้า เจ้า โมทนาแม่สังวาลย์เน่อ เจ้า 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 เจริญพรเนาะ แม่ชีกันทินี เจ้า ไหว้สาเจ้า ท่านอาจารย์ อยากจะทำได้จองบวกกับยานั้นหลาน โอนเข้าไปกับเจ้าเลยนะเจ้า โอนเข้ามาแล้วเนาะ เจ้า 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 โมทนาแม่เน่อ เจ้า สาธุเจ้า เจ้า อันนี้เวียงป่าเป้าเนาะ เปิ้นโอนเข้ามาแต่เจ๊า โทรกั๋นเข้ามาเน่อ 0615476539 ปี้น้องตังเจียงใหม่ ปี้น้องตัง บางคนนี่อาตมาภาพส่ง เปิ้นฮ้องว่าวิทยุน้อยๆ นะ แอปวิทยุ 4144 แล้วแม่กดเข้าฟังได้เลยเน่อ เป๋นภาษาอังกฤษเนาะ ต้อง เปิ้นฮ้องว่าต้องทันหน่อย ทันยุคทันสมัยหน่อย บางเตื้อบางครั้งนี่เปิ้นบ่ได้ฟัง กดบ่จ้างเนาะ ถ้าลูกหลานอยู่ก็หื้อลูกหลานกดฟัง ตี้เป๋นตั๋วภาษาอังกฤษน่ะ ญาติโยมกดฟังได้เลยเน่อ อยู่ตางบ้านก็ฟังได้ บางเตื้อวิทยุมันโซ่ซ่า โซ่ซ่านะ บ่าเดี่ยวแหมน้อยมันก็จะเป๋นอย่างอี้แหละ เจริญปอนแม่สุนี ฟังอยู่เนาะ 104 ชัดเจนดีเนาะ จะเป๋นก๋ำลังใจ๋เน่อ อนุโมทนาเจ้า แม่ครูเหรียญทองสอง ฟังวิทยุก็ว่าฟังในแอป วันนี้ฟังวิทยุ ตะกี้ฟังในแอป ฟังเดี๋ยววิทยุแป๊บเดียวหาย แอปจะหมดแล้วเนาะ มันหาย หายไปค่ำ ก็เลยเปิดดีนาต่อ มันเกิดยังขาดไปก่อน เจ้า ดีนาต่อจะจบ เจ้า หมด มันขาดไปเลยนะคะ เจ้า โมทนาแม่เน่อ เจ้า ก็เดี๋ยวก็จะปรับรายก๋าน จัดรายก๋านกั๋นใก้จะจบ ชั่วโมงแรกนี่อู้ธรรมะเนาะ ชั่วโมงตี้สองนี่อาจจะนำปาญาติโยมไหว้พระสวดมนต์โยขันแก้ว เนี่ย ไหว้พระสวดมนต์ฉบับตี้ย่อๆ เนาะ เช่น อู้เรื่องคุณพระแก้วเจ้าสามประก๋าน บางทีบางครั้งนี่เฮาบ่เกยได้ยิน เฮาบ่เกยได้ฮู้ เฮาบ่เกยได้เข้าใจ๋ อย่างกำสวด กำไหว้ กำสา กำปู๋จุงปู๋จาเนี่ย มันเป๋นเรื่องตี้เฮาต้านตังหลายก็จ๋ำเป๋นจะต้องเอาไว้นี่เนาะ ต้องทำความเข้าใจ๋ อย่างสิ่งต่างๆ เหล่าเนี้ย อย่างไหว้คุณหลวงเนี่ย ญาติโยม เปิ้นว่า อิติปิโส ภะคะวา มือข้าพเจ้ามี 10 นิ้ว ตั้งหว่างคิ้วก๋ายเกศา ข้าพเจ้าจักไหว้คุณป้อ มี 21 คุณมารดาแม่ มี 12 คุณแม่โพธิ์ศพ มี 39 คุณพระพุทธเจ้า มี 56 พระสัทธรรมเจ้า มี 38 คุณพระสังฆเจ้า มี 14 คุณอาจ๋ารย์เจ้า มี 10 คุณกรรมฐานเจ้า มีแปดคุณไฟ สี่คุณลม เจ็ดคุณอากาศ มี 10 แม่ธรณี 21 คุณแม่คงคา มี 12 คุณอักขระการันต์พยัญชนะ มี 33 คุณศีลห้า มี 11 คุณศีลแปด มี 12 คุณศีล 10 มี 21 คุณปาฏิโมกข์สังวรศีล มี 227 คุณอรหันตา มีมรรคสี่ ผละสี่ นิพพานหนึ่ง เป๋นเก้า คุณอัศวาส คุณนิสวาส คุณพระวิหารเจ้า มี 84,000 หลัง คุณพระมหาจินาภาสเจ้า มี 84,000 ดวง ขอจุ่งมาเป๋นสร้อยแขนสร้อยคอ ประดับก๋ายาก๋ายอันประเสริฐของข้าพเจ้า จุใหญ่น้อยจายญิง เมื่อข้าพเจ้าจักดับจิตเสี้ยงจีวิตสังขาร ในปี๋ใดเดือนใด ยามใดนาทีใดวินาทีใดก็ดี ขออาราธนาพระคุณเจ้าตังมวล จงมาปิดประตู๋จตุระอบายตังสี่ ขอพระคุณเจ้าตังหมดตังมวลมาเปิดประตู๋เนรปาน หื้อข้าพเจ้าทุกคนทุกท่าน หื้ออยู่สะหลีตีฆา อายุมั่นเจียงเต๊า 120 ขวบเข้าเป๋นหมาย หื้อดูตั้งกิ๋น หื้อดูตั้งใจ๊ หื้อดูตั้งไว้เตตาน เหลือกิ๋นเหลือจ่าย เหลือไว้เตตานไปใจ๋ๆ นั้นจุ่งจักมี เตี้ยงแต๊ดีหลีแด่เต๊อะ เนี่ย อันนี้เป๋นกำตี้เฮาต้านตังหลายควรจะระลึกว่า เออ คุณป้อมีเต้าใด คุณแม่มีเต้าใด สิ่งละอันพันละน้อย อาตมาภาพก็หันว่า เออ มีคุณมีก้า ควรตี้เฮาต้านตังหลาย จะนำไปไตร่ตรองเอาสางวาดสวดทยาย ต๋ำราเหล่านี้จะได้พิมพ์เป๋นรูปเล่มนะ ญาติโยมจะได้เอาแจก มงคลทิฏฐิ อายุ 58 ปี๋ ปี๋เนี้ยนะ ปี๋เนี้ย ปี๋ 58 อาจจะบ่ได้ทำบุญเป๋นกิจจลักษณะ อาจจะพิมพ์หนังสือแจก ก็อธิษฐานเอาไว้นะ เมื่อ2-3 วันก่อนก็อู้กั๋นไว้ วันนี้ก็คงสมสมัยได้เวลา ขอนำรายก๋านจากต้านไปก่อนเนาะ สัทธาโสตถี ภวันตุ โว อายุ วัณโณ สุขัง พลัง ขอเจริญพร